老細，隻雞點整好食啊？白切咯，白切正啊！啲鴨咧，白切咯，白切正啊！到先嫩啊！我咧，梗係白切啦，白切正啊！原汁原味啊！咁羊肉咧，仲使問嘅，識食嘅白切啦，白切正啊！咁牛肉又點啊？老虎喺度白切啦，白切正啊！白切夠嫩滑啦！咁呢個五花腩咧，白切咯，白切正啊！齋點豉油都正啊！咁呢個豬大腸。會唔會又白切啦？白切正啊！飲啲蒜頭豉油都唔知幾正啊！白切豬大腸我又真係未試過喎。咁除咗白切，仲有冇其他花臣咁呢？白切豬手、白切粉腸、白切鵝雜、白灼魷魚、白灼番薯葉、白灼菜心。老細，我想問一問，你係邊度人嚟㗎？湛江個。咁整隻白切雞夠啦。好，你坐陣啦，我而家去幫你整。Bobby 乖，Bobby 乖，唔好吠唔好吠，我叫老細俾啲嘢食啊！啊老細，隻狗白切啦，白切正啊！